아이스크림 가게로 우리 또또TV가 같이 놀아봐요. 네, 우리 아이스크림 가게를 꽁지랑 또또가 이렇게 세팅을 해놨어요, 여러분. 자, 이제 우리 놀아볼까요? 네. 아이스크림을 만들어봐요. 우리 여기 먼저 버튼을 눌러볼까요? 오! 이런 소리도 나요! 바이올렛. 바이올렛. 꽁지가 거야. 내가 먼저 아이스크림을 골라볼게요. 아이스크림 무슨 색이요? 야, 뭐야. 이 버튼을 누르면 메뉴 선택을 할 수 있어요. 갈색. 갈색? 쪼꼬맛이요? 아니, 조금 아니에요. 과일 맛이에요. 바닐라 맛이요? 바닐라 맛 주세요. 캔디를 넣고 소다비를 내리면 아이스크림이 쏙. 콘을 넣어주세요. 오, 아이스크림 나왔어요. 뜨거워요. 뜨거워. 아이스크림 뜨거워요. 거기에 장식해 주세요. 맛있어요? 저도 초콜릿 맛 아이스크림 하나 주세요. 안 돼요. 왜 안 돼요? 그러면 콩콩이 주세요. 냠냠냠냠냠냠냠냠냠냠. 냠냠냠. 아, 맛있다. 냠냠냠냠냠. 아! 코코미노 코코만 줄까? 네. 알겠어요. 뚜껑을 닫고 콘을 아래에 넣어주세요. 오, 아이스크림이 나왔어요. 이번엔 콩순이 주세요. 고마워, 꽁지야. 맛있다. 나는 아이스크림이 세상에서 제일 좋아. 냠냠냠냠냠냠냠냠냠냠냠냠냠. 같이 먹으니까 더 맛있다. 아, 맛있어. 어때요? 맛있어요? 네. 우리 포도맛 아이스크림도 하나 더 먹을까? 그래. 포도맛 아이스크림 하나만 더 주세요. 뜨거워요. 뜨거우니까 조심해야 돼요. 오늘 아직 없다. 네. 냠냠냠냠냠냠냠냠냠냠. 고마워. 콩순이 언니 옆에서 콩콩이도 아이스크림 하나 먹을게.
아이스크림 얼마예요? 2,000원. 5,000원이요? 시원한 아이스크림 하나 주세요. 하나만 더 주세요. 이제 영업 안 해요? 아이스크림 하나 먹고 싶은데. 그럼 내일 다시 만날까요? 여러분, 아이스크림 가게가 문을 닫았대요. 내일 다시 만나요. 안 돼. 이거 아빠가. 그거 다시 먹을 거예요? 다시 만나. 아구. 냠냠냠냠냠냠냠. 대탄로요. 아이스크림을 보관할 수 있는 이런 아이스박스도 있어요. 재밌는 소리가 나는 버튼도 있고.